แล้วเฮาเห็นอีกว่า โอ้ย เกิดมาแล้วต้องแก่ต้องเจ็บต้องตาย บ่เจ็บก็ยังตาย บ่แก่ก็ตาย เกิดมามีแต่ตาย บ่ตายไวก็ตายช้า บ่ตายหนุ่มตายน้อยก็ตายเฒ่าตายแก่ เฮาเห็นอีก คันเฮาเห็นแล้ว เฮาใช้การพินิจพิจารณา เฮามีปัญญา เฮาก็บ่มีความโศกเศร้าฮ้องไห้รำพึงรำพัน บ่มีความบ่สบายกาย บ่มีความบ่สบายใจ บ่มีความคับแค้นใจ บ่มีความทุกข์ นี่แหละ มาฝึกเพื่อเอาชนะทุกข์ แล้วเฮาเห็นอีกว่า เฮาต้องได้ประสบพบพ้อกับสิ่งบ่เป็นที่ฮักที่พอใจ เฮาฮู้ล่วงหน้าแล้ว เตรียมใจไว้ พอประสบแล้วมันก็บ่ทุกข์ เฮาฮู้อีกว่าต้องพลัดพรากจากสิ่งที่เฮาฮักเฮาพอใจ สิ่งเป็นที่ฮักที่พอใจ พลัดพรากมันแน่นอนอยู่แล้ว มันต้องแน่นอนอยู่แล้ว ใจเฮาเข้มแข็ง บ่ให้ใจเป็นทุกข์ เฮามีปัญญาฮู้จัก มีแต่เตรียมรอท่า